สวัสดีครับ ผมคนอีสานบ่าวพัดพื้นเมืองครับ มื้อนี้อยู่ครัวบ้านๆ เมนูแซ่บๆ อีกแล้วครับ อยู่บ้านบ่าวหอยครับ มื้อนี้สิมีย่างปลา ปิ้งปลากะมังครับ กับ ปิ้งกะมังคือปิ้งอิหยังอยู่นี่ จัก นี่นะครับ มีบักแตงพร้อม สิตำแตงพร้อมครับ เทิงสิพาหมูครับ มื้อนี้นี่ เสียบมาใหม่หั่นน่ะ มีพระเอกประจำทีมงานครับ ผู้ใดบุญ ใส่มาใส่มา โอ้ ใส่หยิบมาใส่หยิบ แล้วก็เขามาครับ ครับ ครับ ดาราใหม่ใส่หยิบก่อนใส่หยิบ อยู่ ปาก อยู่ในดง แม่นอยู่บ่ มือขึ้นล้านครับ ใส่รอด บ่ได้เกี่ยวกับมือดอก ขอให้ใส่หยิบ โอ้ ยังสดๆ ยังเต้นตึงๆ เต้นอยู่เลย ยูบุ สิแซ่บนำผู้อันเฮ็ดอัน เอาปลาใส่หีบนี่แหละครับ เต้นอยู่เลยยูบุ ต้องเอาตัวน้อยใส่ก่อน ขี่รถยังมาล่ะครับนี่ ลัมโบกินีครับ ลัมโบกินีว่าซั่น พูนครับ จอบชุดทำไม เออ เด็กๆ เขางามอยู่บ่ปีนี้ รายการอยู่ครับ บ่า ตอนอันมันฝนมาแล้วก็แล้งแล้วล่ะครับ มันสีขาวก็ ไปจอบาดาลอยู่ สูบใส่ตัว ตัวเบียร์ บาดาลนี่อยู่ ก็เรามีเครื่องดูดนะครับ กล้วยเหล็ก แม่นนี่แหละเนาะ เอาหยังกล้วยเหล็กกับตอให้มันติด เฮ็ดอัน แล้วโยกออก เฮ็ด ตัว เฮ็ดให้บ่อากาศแหม เฮ็ดคือจั่งอัน เรื่องใด ที่บ้านน้องแซงหมู่ห้าเฒ่านั้นเฮ็ด คือปั๊มลม เขา เออ ปั๊มมันคือจั่งอยู่เทิงๆ ปั๊มลมแหม มันสิเป็นแยกนะ เขาสิเฮ็ดปิดฝาอันท่อเลยเด้ เฮ็ดให้บ่ให้มันรั่วแหม เฮ็ดท่อมันเป่า ลมทางลงไปบ่ เออ ให้มันเป่า มันสิดันน้ำขึ้นมาเอง โอ้ เฮาก็เฮ็ดใส่ อยากได้อะ หันปล่อยมันรั่ว ใส่ เอาฟ้า เอา แต่เฮาต้องใส่ขวดเหล็กปั่นให้มันดัน ปั่นตัวแยกปั๊มลมนะ มันสิ ต้องลงทุนซื้อปั๊มลมพร้อมบ่ บ่ละ หาซื้อเทิงเทิงๆ แหม อันตัว ก็เป็นตาฟ้าว ไปกินน้ำอยู่นี่ กินเดียว บ่ ฟ้าวต้องแสนบายตลอด บ้านรถหนูบ่มีไฟจ่ายลืมปิด ใส่เทียนไป ใส่เทียนไปเลย เออ เด็กน้อยก็เดือนแจ้งเนาะ เห็นว่าจักรยานแต่เก่าเขายังใช้แบบอันหมุนล้อ หมุนเด้อครับ มัน เห็นว่าจักรยานที่ไฟต่างแบบหมุนล้อไป ว่าสิแจ้งนะมื้อนี้วันที่เนี่ย อีกแห้งแจ้ง นี่ครับ นี่พาหมู เป็นย่างนะครับ ก็มีอยู่ หมดใหญ่แล้ว ฝีมือไผนี่ครับ เฮ้ย โอ้ย บ่าวหอยตัว ยังสดๆอยู่เลย ฝีมือบ่าวหอย เอามาเว้ย ใส่เกียร์ มาโดนหรอบ่ เดี๋ยวหยิบไปก็พอแล้ว ฮะ ครับ แต่ ใส่นี่พอดีเลยเพียน มาฮอดพอดี 6 โมง โอ้ แสดงว่ามาค่ำเติบ เออเนี่ย ฮะ โอ้ ใช่ดอก บ่ได้กิน บ้า บ่ได้กินอัน แล้วไปทำ แล้วทำมันนุ่งยาวหน่อย โอ้ มันยังงาบๆอยู่เพียน ตามเป้าไหม โอ้ แต่ใส่พอดีเลยเพียน มันดีเด้ ช่วงนี้ก็เรื่องหนาวเหรอ ว่าแม่นยี่ปง ขาว ในการเอาเพียนไป นี่ครับ ย่างในท่อ เขาย่างเลียบนเปลวไฟ เอาผิงไหม เอาผิงถ่ารถเหรอพี่ ให้ข้างนอกพี่ ฮ้อนอยู่ จักหน่อยก็หนาวล่ะครับ ช้อนบ่ มีในอยู่บ่ ทำเล ของผมกูบัดอันอยู่บ้าน มันโมโหอะไร มักจังซั่น ครับ สิมีตำแตง มันมักของไปของมันเนาะ บ่แล้ว มักเขาเจ้าดึงใบใหญ่ลงไปให้ ใบใหญ่บ่ได้ของคนเม็ด ห้องมันบ่ละหอย เขาตีใส่ ทั้งไต แล้วประมาณ แล้วล่ะ เดี๋ยวจะไปแก้เกิน ครับ กำลังซอยครับ สิเฮ็ดพา เป็นหยัง หมูใส่แตงกลัว ส่วนที่ปลานิลผมมาลองเบิ่ง ลองเบิ่งหยัง ก็ไปซิดเอาลูกเดียว ต้องอยู่นำ บ่ได้อยู่สูง 3 เมตร 4 เมตร 4 เมตร 5 เมตร ปลานิลเกี่ยวไว้นำต้นไม้น่ะ โอ้ ซึนามิอยู่ประเทศใดบ่ อันสูงๆมันก็มีอยู่เด้ล่ะ บ้านต้นไม้ อินโดนีเซียตัว มี ประเทศอิหยังก่อนนะ เออ อยู่นี่ หลายพันกว่าแล้ว เนาะ พันแล้วเนาะ พันเลย เจ๊ แต่ซุมเห็นเด้นะ ร้อยลิตรบาดนี้ ป้าบ่ะ มัน มันหัวสูงกว่านี้ 3 เมตร เบิ่งข่าวมันสิสูบลงดินทราย มันสิสูบ มันก็หักลงนะ หักลงแล้วจะตีกลับคืนบาดนี้ โอ้ย ไหม้ก็บ่ คุยสินี่เด้ มันไหม้บ่ หักมันตกใช่ล่ะ ครับ มื้อนี้ครบทีมนิดนึงครับ เพราะมีบ่าวเดเดมานำพร้อม เป็นลัมโบร์กินีมาจอดเทียบชานชาลานี่แหละครับ เรียบร้อยครับ นกเริ่มขึ้นมาเลย อันนี้เสีย นกยัง ไปหน้าเริ่มขึ้นมาเลย เอ้า ไม่ได้เฮ็ด นี่ได้เฮ็ด กูมัน ว่าอัน อุปกรณ์หา เห็นมันนะ อย่าในเสื้อซิ่งรู้ว่าที่นี่ ซิ่งเท่าไหร่ นี่ซิ่งขู่ ซิ่งใส่ลูกไก่หน้า เออ ซิ่งอันนี้ นี่ครับ ตอนผ่าจะเป็นบ่าวพุ่มเฮ็ดครับผม แล้วตำแตงผมสิเป็นคนตำเลย โคก โคกเหรอ มันเป็นน้ำเงี้ยนะ ก็ได้ยังไงวะ สิบเอ็ด เอาเลยได้นี่ เอาแล้วปรุงละ ว่าสิซื้ออยู่ เงี้ย ปุ่มกี้ลืม บ่ปิดดอกเนาะ ตำแซ่บอ่ะ แตงพริกแห้งครับผม นี่ครับ เสร็จเรียบร้อยครับผม ตำแตงผม ครับ ผ่าหมูก็เสร็จเรียบร้อยครับ สูตรบ่าวภูมิครับนี่ หยุด ต้องว่าบ่ ว้าย จังข้าคอมาหมูครับ ขึ้นไปกิน ขึ้นไปกิน เฮ้ย ลูก ครับ ปิ้งปลาพร้อม สมบูรณ์ครับ โอ้ นางเล็บผมก็พักน้ำเลย โอ้ นางเล็บ เฮ้ย กินเลย มา มา โอ้ย ออกไปค่อยแก่ มาถืออะไรแจ๊ะ จังบ่บัดเพราะว่ากลางเขาก็ตีขวดออกไม่ตีขวด เห็นเด้อ ผู้หนึ่งกินขวดออกคำหลาเด้อ เองหน่อย ไอ้สิทธิ์ ไอ้สิทธิ์ กลางครับ ไอ้สิทธิ์ ไปอิ่มมาแต่ได้ยิน จังมันผู้เขาบูดบ่ รู้บ่ ไปยิบปม เอาละ เว้ย ปมอยู่ที่เวียด กูจะไม่ขี้แบบมึงเป็นแล้ว ตำหูครับ ลุงเลยหมอเขาเอาไปจง ไม่น่าจะแกะกระจัดมากเลย เพิ่งเบื่อครับ เดี๋ยว ไปเท่าไหร่ก็ยื้อ นั่นเกี่ยวออกไป ลูกไง ออกมาแล้ว เดี๋ยวนี้ ซอยลูกแล้ว หมดแล้ว ตรงยิงห่าง ตามเหมือนในตัวพัมเจีย ไปสามคนนี่ เอาน้องขี้เหล็กไปน้ำห้อง ครับ อันนี้ยังปะ เมื่อผมเรียกผู้ถอน ลุงอายุลุง โม่แทนครับ ครับผม ขอบคุณครับ ไม่เอา ปากมันหูเลยแม่ว่าเรื่องหวานเจ้าทีไอ้หวาน หู นี่เดี๋ยวเขาเบาบ่อนบ่อนบ่อนอยู่ บ่บ่ อย่าบ่บ่อนเนาะ เอาเรื่องเพี้ยนบ่ เดี๋ยวทีเด็ดอยู่ บ่เอาเรื่องเพี้ยนเบาปลายเขาบ่อนด้วยเนาะมันสิใหญ่เพี้ยนเนาะปั๊บเลยน่ะ โอ้ ได้ใส่นี่ ถ้าเดี๋ยวดึงเล่นไว้ ดึงเลยถ้าถูก ลูกบาทอะไร 30 นั่น 35 อึด ไปเมื่อนั้นมีแต่ก็ยังมีรุ่นนี้มันยังเนาะ มันก็มีแต่โคตรเลย จะเป็นตลาดหมู่บ้านได้เลย ว่างนั้นมื้อเขาไป ตอนนี้เรา 50 60 ผมว่าขนาดสบายอะ เงียบ มันไม่หรอก เพราะว่ามันบ่ถือเด้อ น้ำแดง 25 20 บาท เริ่มไทยแล้ว ปลานี่เป็นไส้นี่ ปกติเท่าไหร่ ปกติเท่าไหร่ 5 โล เอากินมันอึดเนี่ย โล เอาจักบาท โลละ 11 เด้ ตามหาเอา อิหยัง ไอ้ดูไอ้เพื่อน นี่ครับ โอ้ มีบ่าวเด็ดๆ มามื้อนี้ แซ่บอยู่บ่เพี้ยน ครับ รสชาติ มื้อนี้ได้ดนๆ เที่ยมากินข้าวกับทีมงานครับ ครับ เพิ่นว่าเพิ่นหนุ่มนอนนา คนโพนปลูกผัก ครับ คนโพนเผาผักบ่ แม่น เลี้ยงปวก เดี๋ยวปลาไว้ให้ตัวด้วยไป จับเลยครับ นะ บ่าวเขาขำใหญ่ บ่าวนนท์ เดี๋ยวมื้อหน้าจั่งไปเล่น มีเสียงผมครับ มีไอ้หอย มีน้องสาวบ่าวหอยก็มีครับ น้องแตงโม คำแต่งอยากจะคำขนาดไหน เดี๋ยวสิพาทีมงานไปกินหอยปังครับผม น้องเพิ่นปลูกไว้อยู่ครับ ก็เลี้ยงไว้ เดี๋ยวมาเลยครับ จักแล้ว จัก โอ้โห น้ำเด้อ น้ำเด้อ โหดเนี่ยเนาะ ไม่กินหรอก โอ้โห นี่ครับ น้ำเด้อ เฮ้ย กินน้ำเนาะ ครับ ผ้าหมูครับ ตำแตงครับผม แฟนไปหลายเลยนะ ตำแตงเลยนี่ ปลาผมบ่ได้นี่ บ่ ตำบักพริกบ่ นี่เฮ้ย อร่อยเฮ้ย ได้การอยู่ แซ่บๆ มึงว่ะ เอาครับผม โอ้ นี่ครับ นี่นะครับ เหลือส่ำนี้นะครับ ครับ แฟนไปหลายเลย ยากกี่ไร่ อันมันยำมันบ่ โอ้ นี่ครับ รถบ่าวลัมโบกินี บ่าวเดะๆ ครับผม โอ้ย อิหยังคือแตกพากเลยล่ะเพื่อน โอ้ย เพิ่นให้ตัว บ่ โอ้ พี่มันสายมันอันนี้ตัวนี้เพี้ยน สายมันอยากหลุดตัวนี้ เออ แม่นบ่วะ ไป ดิ โอ้ บ่แม่น พี่มันห่วยพี่ เล่นห่วย ครับ เดะๆ เพิ่นสิออกไปไสล่ะเพี้ยน กลับนาครับ ออกไปนอนนาว่าซั่น ครับ ลัมโบกินี เพิ่นเปลี่ยนโฉมใหม่นะครับ เป็นสีเขียว ว่าแต่ เดี๋ยวให้คันละเสร็จสมบูรณ์ก่อนครับ นะครับ โอ้ รถรุ่นพิเศษ เพิ่นสตาร์ทมือตัวนี้ครับ ได้ครับ สตาร์ทมือเป็นระบบอัตโนมัติครับ ออโตเมติก โอ้ ไห้ตัวนี้เว้ย แล้วเร่งจำพักลาย นี่ครับ กินข้าวแลงนำกันครับ เพิ่นก็จะออกไปนอนนาครับ โอ้ นะครับ รถแรงครับผม เดี๋ยวจะออกไปเยี่ยมยามเพิ่นจักมื้ออยู่ดอกครับ ได้เวลาแล้วครับ สามสี่ ครับผม ครับ ครับ โอเคครับ นี่ครับ พากินข้าวแลงแล้วก็นั่งคุยกันก่อนครับ จั่งสิแยกย้ายกันไปนอนบัดทีนี้ นี่ครับ ขอบคุณหลายครับ ติดตามทีมงานบ่าวไทบ้าน นี่ครับ บรรยากาศมื้อนี้เมนูผ้าหมู ปิ้งปลา ตำแตงครับผม เหลืออะไรไม่เหลือ สุดยอด แซ่บๆ ขอให้อยู่ดีมีแฮง มีความสุขกันหลายๆ กันทุกคนครับ สวัสดีครับ บ่า จุบุก จุบุก สวัสดีครับ